공부하실 때 비율을 근데 이제 한번 해보셔야 돼요. 이건 제 추천이니까 주 5회 공부를 전 추천을 하고요. 네. 민법 매일 2시간. 그 다음에 특허는 격일 2시간. 상디 격일 2시간. 그래서 하루는 특허 2시간, 하루는 상디, 근데 상디 2시간은 좀 안 되겠다. 상디 3시간, 2과목 봐야 되니까. 하루 특허, 하루 상디. 그 다음에 매일 저녁 2시간씩 자과. 모라생지 돌아가면서. 저는 요걸 추천해요. 그 다음에 이렇게 돌리면은 계산해 보면은 4일 계획이에요. 저는 주 5회 공부를 추천하는데 계획은 주 4회를 추천해요. 그래서 내가 계획한 거 다 달성했으면 소소한 인센티브 줘버리는 거야. 하고 싶은 거 해라. 이렇게. 나 스스로한테. 그리고 계획 달성이 안 됐으면 이제 마지막 주에 남은 게 총 3일이잖아요. 이틀은 쉬라고 했는데 쉬지도 않는 거죠. 계획 달성이 안 됐으면. 그렇게를 추천드려요. 그래서 주 4일 계획을 짰을 때 너무 방만했다 하면은 주말 없이 달리는 거고 주 4일 계획을 했는데 순공부를 효율을 충실히 했다면 과감하게 인센티브를 줘야 돼요. 그게 효율이 올라가요. 저는 이렇게 추천해요. 근데 주 4일 계획을 막 말도 안 되게 무조건 달성 못하게 세우면 안 되죠. 계획은 달성 가능하게 세우는 거고 아마 하루하루 조건에 따라서 오늘 좀 몸이 좀 안 좋거나 이럴 때가 분명히 있거든요. 그거를 이렇게 대비를. 그런데 조금 아까 네. 다른 설명을 해주실 때, 다른 선생님. 네, 다른 선생님들께서 설명을 해주실 때 7월, 아이고 죄송합니다. 가만히 있어봐. 다른 선생님 얘기 나오면 잠깐 꺼버려야겠어요. 네, 아니 아니에요? 그게 아니라 똑같은 얘기야? 7월 스타트면은 주말 없이 해야 된다고 말씀을 하셨었거든요. 아니 그게 일반적으로 맞죠. 네. 그건 맞죠. 근데 요렇게만 해도 지금 반년만 돌려도 충분히 괜찮은 건지. 물론 제가 얘기하는 거는 3월부터 시작한 친구들보다 네. 훨씬 더 열심히 하고 진중하게 가는 게 전제 조건을 좀 붙긴 하죠. 그래서 아까 제가 조언했던 것처럼 기본서 늪에 지금 7월 시작하신 분들은 기본서 늪에 빠지면 안 되고요. 무조건 얇은 문제집으로 이해보다는 암기 위주로 가셔야 돼요. 어쩔 수 없어요. 3월 친구들은 제가 이해도 하라고 강조하는 시기가 있는데 7월이나 심지어 9월에 입문하는 분들도 있거든요. 이분들은 이해는 버리셔야 돼. 똑같이 하려고 그러면 안 돼. 제가 아까도 말씀드렸지만 3월이나 아니면 전년도에 아쉽게 떨어진 분들은 제가 95점 받으라 그래요. 이건 진짜 다 맞는 거거든요. 총총 95점. 근데 지금 진입하신 분들은 제가 커트 정해드리는 건 올해 커트가 76점이었으니까 딱 커트 정도로 목표로 가라. 요 공부 방법이 달라야 돼요. 그래서 제 말은 주 4회 하면서 3월 친구들보다 조금 더 진중하고 순공부를 당연히 올리려고 긴장을 하고 거기서 플러스로 3월 친구들하고는 아무래도 공부 양이 줄어야죠. 줄어서 기본서 늪에 빠지지 않고 문제집으로 바로 가고 이해하려는 시간이 생각보다 오래 걸리거든요. 근데 그걸 하면 너무 좋아요. 2차까지 너무 좋아요. 우리 특허나 이런 건 2차도 가기 때문에 그게 한 번 있으면 너무 좋은데 7월은 그건 못하지. 현실적으로 타협을 해야죠. 그래서 그걸 빼고 요렇게 갔을 때 하면 된다는 거고. 근데 그게 아니라 일반적으로라면 당연히 선생님 말씀하신 것처럼 3월보다 늦게 진입했으니까 주말까지 쉼없이 가는 게 맞긴 하죠. 이건 등가 교환이거든요. 똑같은 값어치를 지불하려면 그렇게가 맞긴 하죠. 그러면은 만약에 2회까지 포함하려고 한다면 난 7월은 주말을 포함해서 그냥 버닝을 해도 좀 모자라겠지만은 7월 입문을 할 거면은 그냥 이 시간을 거의 이해를 포기하고 암기 위주로 때려 넣으면 가능해요. 저는 7월은 이해에 포커싱을 이거 저 개인적 생각입니다, 여러분들. 저는 암기 위주로 가셔야 3월 친구들하고 비슷한 점수가 나올 수 있지 않을까. 그럼 암기 위주로 가면 당연히 고득점은 안 나와요. 90점 이상. 근데 7월은 타협할 건 타협해야지. 등가 교환인데 세상에. 합격 점수 가기 위해서는 암기 위주로 가는 게 맞다.
개인적인 생각입니다. 네.